ส่ ข้อที่หนึ่งแล้วมันอยู่พื้นท้องโปรตีนมา ข้อที่สองแล้วมันอยู่ นี่พี่น้อง นี่หางปลานี่ โปรตีนได้พี่น้องนี่ เวลาคั่วปลาเฮ็ดก้อยเฮ็ดลาบ อย่าลืมถิ่มนะพี่น้องนี่ จ้ำแจ่วแบบนี้พี่น้องนี่ สิเฮ็ดให้เบิ่งนี่ อันนี้ปลามันใหญ่โพดพี่น้อง คันมันน้อยนี่พอดีคักพี่น้อง โปรตีนมันอยู่นี่นะพี่น้อง ไขมันก็อยู่นี่แหละพี่น้อง ตั้งกรอบกรอบ เบิ่งเด้อ ของแซ่บพี่น้อง ก้อยปลามาเลย คักคักคัก ยำบ่แหลกพี่น้อง ถ้ามันน้อยกว่านี้แค่นี้ มันใหญ่โพด ปลาน้อยพี่น้อง ส่ำนี้ ส่ำนี้ ส่ำนี้พอดีพี่น้อง อันนี้ปลาใหญ่ ส่ำฝ่ามือแล้วมันสิแข็ง สุดยอด เวรีกู๊ด ค่ะ